하나님의 말씀을 우리 함께 교독해서 읽겠습니다. 구약성경 시편 126편 1절부터 6절까지 말씀입니다. 한 절씩 교독하겠습니다. 여호와께서 시온의 포로를 돌려보내실 때에 우리는 꿈꾸는 것 같았도다. 그때 우리 입에는 웃음이 가득하고 우리 혀에는 찬양이 찾았도다. 열방 중에서 말씀하기를 여호와께서 저희를 위하여 대사를 행하셨다 하였도다. 여호와께서 우리를 위하여 큰 일을 행하셨으니 우리는 기쁘도다. 여호와여, 우리는 돌려보내소서. 눈물을 흘리며 씨를 뿌리는 자는 기쁨으로 거두리로다. 울며 씨를 뿌리러 나가는 자는 정령 기쁨으로 그 단을 가지고 돌아오리로다. 아멘. 할렐루야. 우리 한번 앞뒤 좌우로 한번 인사하겠습니다. 하나님은 항상 선하십니다. 한 번 더 인사하겠습니다. 하나님은 항상 옳으십니다. 오늘 본문의 말씀은 이스라엘 백성들이 바벨론에 포로로 잡혀간 지 70년이 되는 해에 이스라엘 백성들이 해방을 맞이하고 고국으로 돌아오는, 그래서 그 감격과 그 기쁨을 찬양하고 노래하고 있는 바로 그런 장면입니다. 그렇게 꿈꿔왔던 해방이 이루어졌고요. 그리고 그 감격 때문에 입에는 찬양이 마르지 않고, 그리고 말로 표현할 수 없는 기쁨과 충만한 은혜를 누리고 있는 이스라엘 백성들의 표현의 모습이 시편 126편에 담겨져 있습니다. 아마도 지금 이 시대를 살아가는 저와 여러분들에게, 우리에게도 무엇인가 모르게 얽매여져 있거나 또 무거운 짐을 지고 있거나 또 말할 수 없는 앞이 캄캄하고 도저히 헤어나올 수 없을 것 같은 위험들 속에 있는 여러분이 계신다면, 이 어려움과 위험을 빨리 벗어나고 싶어서 몸부림을 치고 있을 바로 여러분들에게 귀한 해답의 지혜, 조금 더 나은 미래를 꿈꾸고 소망을 갖고 있는 우리들에게 어떻게 하면 이스라엘 백성들처럼 조금 더 나은 미래를 이루어갈 수 있을까? 그 귀한 지혜와 답이 바로 오늘 이 본문 안에 담겨져 있는 말씀입니다. 여러분, 어떻게 하면 우리가 조금 더 나은 미래를 살아갈 수 있을까요? 오늘 본문의 세 가지 지혜를 한번 살펴보고, 저와 여러분도 정말 우리 앞에 내가 어떻게 할 수 없는, 내가 도저히 내가 몸부림쳐도 해결할 수 없는 그런 문제들을 이겨내고 극복하고 승리할 수 있을까? 여러분, 그렇게 하기 위해서 우리가 첫 번째로 오늘 본문 안에서 주는 지혜의 말씀이 있습니다. 첫째는 하나님의 약속의 말씀을 근거로 해서 꿈을 꾸는 겁니다. 하나님의 약속의 말씀을 붙들고 하나님이 나의 미래를 이끌어 가실 거라고 하는 확실한 믿음을 가지고 꿈을 꾸는 것, 이것이 바로 우리가 조금 더 나은 미래를 만들어가는 먼저 해야 될 가장 중요한 일이라고 생각합니다. 여러분, 지금 이스라엘 백성들이 꿈을 꾸고 있었던 일이 무엇인지 아십니까? 오늘 본문 4절 말씀에 이렇게 설명을 하고 있습니다. 4절 말씀 한번 같이 읽어보겠습니다. 시작. 여호와여, 우리의 포로를 남방 시내를 같이 돌려보내소서. 여기 보면 남방 시내들 같이 돌려보내달라 그렇게 말씀하고 있는데, 이 남방 시내라고 하는 것은 지금 여러분 지도 보고 있는 것처럼 남쪽, 제일 남쪽에 보면 이 남방 시내에 네게브라고 하는 곳이 있습니다. 여러분, 이 네게브라고 하는 말은요, 황량한 사막이에요. 길도 찾아볼 수 없는 모래와 돌과 먼지들로만 가득 차 있는, 그래서 사람이 한번 발을 디뎌놓으면 길을 찾을 수 없는 완전한 사막, 완전히 황량한 곳이에요. 그런데
하나님께서 우기가 되어서 갑자기 비를 내리게 되면 여러분 이 우기가 비가 엄청 내려가지고 골짜기가 생기고 샘이 흐르고 물이 흘러내려가는 바로 와디라고 하는 골짜기가 형성되는 바로 황량한 사막 같은 곳에 하나님께서 비를 내리시니까 골짜기가 되고 물이 흐르고 샘이 솟는 바로 그런 곳이 되어지는 것처럼 아무것도 바랄 수 없는, 아무것도 기대할 수 없는, 무엇 하나 이룰 것 같지 않는 바로 그런 상황에 하나님께서 갑자기 하늘에서 비를 내리면 길이 생기고 골짜기가 생기고 샘이 솟는 바로 그런 네게부처럼 우리를 고향으로 돌려보내달라, 그렇게 이들은 꿈을 꾸고 기도를 하고 있었다라고 하는 이야기입니다. 우리가 예루살렘에 돌아가서 하나님의 그 성전 앞에서 우리가 거룩되이 예배드리는 날을 속히 우리에게 허락해 주옵소서. 이들은 하나님의 약속의 말씀을 붙들고 하나님께서 내가 반드시 너희들을 돌려보내겠다 약속하셨던 그 약속의 말씀을 붙들고 이들은 1500km나 떨어져 있는 바벨론 땅에서 하나님 앞에 날마다 꿈을 꾸며 기도하고 있었다라고 하는 이야기입니다. 여러분, 이들이 이렇게 할 수 있었던 이유는요, 예레미야 30장 3절 말씀에 이렇게 약속의 말씀이 주어졌었습니다. 한번 같이 읽어보겠습니다. 시작. 여호와의 말씀이니라. 보라, 내가 내 백성 이스라엘과 유다의 포로를 돌아가게 할 그 날이 오리니 내가 그들을 그 조상들에게 준 땅으로 돌아오게 할 것이니 그들이 그 땅을 차지하리라. 여호와께서 말씀하시니라. 아멘. 하나님께서 이스라엘 백성들에게 내가 반드시 너희들이 살았던 그 고향, 너희들이 하나님께 예배드렸던 바로 그곳으로 내가 돌려보낼 것이다. 이 약속의 말씀을 선지자를 통해서 전해주었는데 이 선지자의 그 약속의 말씀을 붙들고 이스라엘 백성은 1500km나 떨어져 있는 그발 강가에서 이들은 꿈을 꾸고 기도하고 하나님께 간절히 하고 있었다는. 여러분, 바벨론 나라의 포로로 잡혔던 유대인들이 70년이 지나면 반드시 회복되리라고 하는 이 예레미야 말씀을 통하여 이들은 꿈을 꾸고 기도를 했습니다. 자, 어떻게 성취되는지 아십니까? 예레미야 29장 10절 말씀입니다. 시작. 여호와께서 이같이 말씀하시리라. 바벨론에서 얼마 동안? 70년이 자 내가 너희를 돌보고 나의 선한 말을 너희에게 성취하여 너희를 이곳으로 돌아오게 하리라. 하나님께서 선지자를 통하여 그들에게 선포했던 그 말씀을 이들은 믿고 그들은 인내하며 꿈을 꾸고 하나님께 매달려 기도했다라고 하는 이야기입니다. 자, 그런데요, 꿈을 꾸는 것만 가지고는 안 됩니다. 꿈을 꾼다고 해서 다 이루어지는 것이 아닙니다. 하나님의 약속을 붙들고 꿈을 꾸는 것만으로는 안 됩니다. 성경 한 군데 더 읽어보겠습니다. 에스겔서 36장 37절 말씀 같이 읽습니다. 주 여호와께서 이같이 말씀하셨느니라. 그래도 이스라엘 족속이 이같이 자기들에게 이루어 주기를 어떻게 하라고요? 내게 구하여야 할지라 내가 그들의 수요를 양떼같이 많아지게 하되. 아멘. 여러분, 하나님은 우리에게 약속의 말씀을 주셨어요. 반드시 내가 70년이 되면 너희들 돌려보낼 것이다. 그래서 BC 605년에 이스라엘 백성들이 1차로 포로로 잡혀가고 BC 597년에 2차로 포로로 잡혀가고 유다 백성이 멸망을 당한 BC 587년에 완전한 멸망에 의해서 3차로 포로로 잡혀갔던 이 이스라엘 백성들이 BC 538년에 하나님께서 이들을 1차로 또 2차로 3차로 계속해서 포로로 보내주시는데 이 약속을 이루기까지 70년이 되면 내가 반드시 너희들을 이 약속한 곳을 보내줄 텐데, 그런데 그것만으로는 안 된다. 어떻게 하라고요? 기도하라. 너희가 내게 구하여야만. 하나님은 약속해 주셨어요. 내가 너희에게 복 주리라고.
내가 반드시 너에게 장대한 복을 줄 것이라. 그런데 우리가 가만히 앉아서 하나님 이루어 주세요. 꿈을 꾼다고 될 일이 아닙니다. 하나님께 그럴지라도 약속해 주셨지만 그럴지라도 기도해야 된다. 그래도 구해야 된다. 하나님은 우리에게 꿈을 꾸며 하나님께 기도하기를 바로 우리들에게 약속하고 있다라고 하는 말씀입니다. 때로는 부담스럽지만, 때로는 꿈이 전혀 실현될 것 같지 않지만, 그러나 하나님께 꿈을 꾸고 기도하면, 자 1절 한번 보시죠. 오늘 본문 1절입니다. 시작. 여호와께서 시온의 포로를 돌려보내실 때에 우리는 꿈꾸는 것 같았다. 전혀 이루어지지 않을 것 같은 갑작스러운 날에 하나님께서 우리에게 그 꿈을 성취시켜 주셨다라고. 나라가 바벨론이라는 나라가 멸망을 하고 바사라고 하는 나라가 세워졌는데 전혀 알지 못하던 고레스 왕이 갑자기 이스라엘 백성들을 다 공국으로 돌려보내라고 하는 칙령을 내려가지고 이스라엘 백성들이 갑작스럽게 네게브 사막처럼 갑자기 비가 내리니까 골짜기가 생기고 샘이 터지는 바로 그런 역사가 일어나는 것처럼 하나님께서 이들을 해방시켜 주셨다라고 하는 것입니다. 사랑하는 성도 여러분, 하나님의 약속의 말씀을 붙들고 꿈을 꾸고 기도하는 사람들에게 지금은 안 될 것 같고, 지금은 못 이룰 것 같고, 지금 내 형편에 내 처지에 뭐 하나 될 것 같지 않는 이 상황에 여러분, 하나님께서 갑자기 여러분에게 그 꿈을 실현시켜 주실 것입니다. 도저히 일어날 수 없다고 생각했던 일이 일어나게 될 것이고요, 도저히 회복될 수 없다고 생각했던 역사들이 여러분에게 일어나게 될 것입니다. 도저히 고칠 수 없다고 생각하는 사람이 건강이 회복될 것이고, 도저히 재기할 수 없었던 기업이 재기하게 될 것이고, 도저히 끝날 가정 같은데 그 가정이 행복의 가정으로 변화가 될 것이고, 도저히 부흥할 것 같지 않은 교회가, 포기한 교회가 부흥하게 될 것입니다. 여러분, 꿈을 꾸고 약속의 말씀을 붙들고 그래도 기도하면 하나님은 반드시 이루어 주시겠다고 말씀하고 계십니다. 본문 3절 말씀 한번 보겠습니다. 3절입니다. 여호와께서 우리를 위하여 큰 일을 행하셨으니 우리는 기쁘도다 라고 말씀하고 있습니다. 여러분, 내 안에서 행하시는 일은 하나님이세요. 나는 안 되지만, 나는 못하지만, 나는 능력 없지만, 나는 아무 실력도 없지만 내 안에서 행하시는 그분은 능력이 무한하신 분, 무에서 유를 창조하신 분 아니십니까? 없는 것에서 있기도 만드시는 분이십니다. 그 하나님이 내 안에서 역사. 빌립보서 2장 13절 말씀 한번 읽어보실까요? 너희 안에 행하시는 일은 하나님이시니 자기의 기쁘신 뜻을 위하여 너희에게 소원을 두고 행하게 하시나니. 아멘. 하나님은 내 안에서 나에게 약속의 말씀을 붙들고 꿈을 꾸고 있는 나에게, 매달려 기도하고 있는 그 사람에게 하나님은 행하여 이루어 주시고 성취하게 만드신다 말씀하고 있습니다. 사랑하는 성도 여러분, 나의 인생을 두시고 내 가정을 두시고 내 교회를 두시고 내 사업을 두고 내 민족을 두고 하나님 나라의 꿈을 꾸시며 약속의 말씀을 붙드시고 기도하는 여러분이 되시기를 간절히 바랍니다. 1953년도에 미국의 예일 대학교를 졸업하는 졸업생들에게 이렇게 질문을 던져 보았습니다. 지금 당신은 인생 목표를 구체적으로 적은 종이를 갖고 있습니까? 그렇게 질문을 던졌습니다. 그런데 이 질문에 답을 가지고 있는 사람은 단 3%밖에 없었어요. 자기 인생의 앞으로 내가 이렇게 되고 싶다. 그것을 종이에 적어놓고 날마다 그 종이를 보면서 꿈을 꾸고 기도하고 있는 사람이
3%밖에 되지를 않았다라고 하는 이야기입니다. 그리고 20년 뒤에 그 졸업생들을 1973년도에 그 졸업생들을 추적을 해봤어요. 어떻게 되고 있는지. 그런데 그 종이에 꿈을 기록하고 날마다 그 꿈을 가지고 기도하고 있는 사람의 3% 그 사람의 재산이 나머지 97%가 가진 재산보다도 월등하게 많았다는 거예요. 미국 하버드 대학 심리학과 연구소에서 조사를 해봤습니다. 65세 이상 정년 퇴직한 사람들을 대상으로 조사한 것입니다. 조사 결과 3%는 최고의 부와 명예를 누리고 있었고요. 10%는 퇴직 전과 별 차이 없이 경제 생활을 영위하고 있었고요. 60%는 가까스로 버티고 있었고요. 27%는 자선단체의 도움으로 겨우겨우 살아가고 있었다. 왜 이런 차이가 났을까? 하버드 연구팀이 조사를 해보니까 그 상위 3%, 바로 그 사람들은 젊었을 때부터 확고한 목표를 세우고 이를 글로 분명히 적어놓은 사람들이었다라고 하는 것입니다. 여러분, 꿈을 가지면 그리고 기도하면 반드시 이루어집니다. 하나님의 약속의 말씀을 붙들고 그 약속의 말씀을 가지고 기도하면 하나님은 반드시 그것을 성취케 만드신다라고 하는 거예요. 갈라디아서 6장 7절에 이렇게 하나님이 우리에게 말씀을 해 주셨습니다. 스스로 속이지 말라. 하나님은 없인 여김을 받지 않으시나니 사람이 무엇으로 심든지 그대로 거두리라. 고린도후서 9장 6절도 이렇게 이야기합니다. 이것이 곧 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다는 말이로다 라고 말씀하셨습니다. 성도 여러분, 때로는 부담도 되고 때로는 지금 나의 형편이 힘들고 때로는 내 앞이 캄캄해서 아무것도 보이지 않지만 하나님의 약속의 말씀을 붙들고 꿈을 꾸시고 기도하는 성도가 되기를 간절히 바랍니다. 두 번째로, 그렇게 꿈을 꾸고 기도하는 사람들은 땀을 흘려야만 합니다. 수고의 땀을 흘려야만 합니다. 꿈을 꾼다고 다 이루어지겠습니까? 여러분, 꿈을 꾸고 그 꿈을 이야기하려면 반드시 그 꿈에 대한 대가가 있어야 합니다. 꿈이 결실로 이루어지려면 반드시 땀을 흘려야 합니다. No cross, no crown 이란 말이 있잖아요. 십자가 없이 영광은 없다라고 하는 말이지 않습니까? 우리가 꿈을 꾸고 나의 미래가 조금 더 좋은 세상을 내가 꿈을 꾸려면 반드시 그 꿈을 가지고 땀을 흘려야만 합니다. 여러분, 공부하는 학생이 성적이 오르려면 때로는 밤을 새워서 공부하는 열심이 있어야 되는 거 아니겠습니까? 여러분, 사업을 하고 기업을 경영하는 사람도 남들 놀 때 다 놀고 남들처럼 다 같이 그렇게 편안히 있는다고 해서 남들보다 우월한 기업을 만들어갈 수 있겠습니까? 여러분, 오늘 말씀은 우리에게 분명히 말씀하고 있습니다. 5절 말씀입니다. 같이 한번 읽습니다. 5절입니다. 눈물을 흘리며 씨를 뿌리는 자는 기쁨으로 거두리로다. 아멘. 여러분, 씨를 뿌리는 그 자체가 얼마나 고단스럽습니까? 얼마나 힘든 일입니까? 정말 이것을 심어서 거두어질까? 아니, 이것을 심는다고 언제 내가 열매를 딸 수 있을까? 우리가 이런 두려움 때문에 많은 사람들이 포기하고 낙담하고 절망하고 있는 거 아닙니까? 여러분,
가을에 가서 추수를 하려면 봄에 씨앗을 뿌려야 열매가 거두어지는 거 아닙니까? 씨앗도 쉽지 않고 언제 열매가 안 거두어진다고 원망하고 불평하고 그렇게 살아서 되겠습니다. 여러분, 예수님께서 이 땅에 인류를 구원하러 오셨어요. 사실은요, 12영이나 더 되는 천사를 데리고 얼마든지 이 땅 구원하실 수 있는 분이에요. 그런데 예수님이 인간의 몸을 입고 이 땅에 오셨어요. 가족들은요, 예수를 미쳤다고 그랬어요. 자기 동생들은 예수를 인정하지도 않았습니다. 바리새인들, 서기관들은요, 스토커처럼 예수님을 따라다니면서 말 토시 하나 갖고 문제 삼고 고발하고 계속해서 재판 걸고 이런 수모를 예수님이 당하셨습니다. 권력자들은요, 조롱을 하고요, 제자들은 예수님을 따라다니면서 서로 자리 다툼만 하고요, 심지어는 예수님의 제자들은 예수님을 저주하고 다 도망을 갔습니다. 예수님이 십자가에 달렸을 때 백성들은 지나가면서 침뱉고 저주를 퍼붓고 조롱하기가 일쑤였습니다. 그런데 우리 주님은 그 모든 수모를 다 당하셨잖아요. 예수님은 그들이 그렇게 비난하는 모든 비난을 다 받으셨잖아요. 그 십자가의 길 때문에 오늘 저와 여러분이 구원받고 있는 거 아닙니까? 예수님이 나의 모든 죄를 담당하셔서 이 십자가에 못 박혀 죽어주심으로 우리가 그 예수를 믿는 믿음으로 우리가 다 하나님의 자녀가 되고 우리의 모든 죄가 용서함을 받은 거 아닙니다. 마태복음 16장 24절 말씀 한번 같이 읽어보겠습니다. 시작. 이에 예수께서 제자들에게 이르시되 누구든지 나를 따라오려거든 자기를 부인하고 자기 십자가를 지고 나를 따를 것이니라. 아멘. 여러분, 정금을 구하려면 용광로에 들어가야 돼요. 용광로에 들어가지 않고는 순수한 금을 캐낼 수가 없습니다. 우리가 성숙한 신앙인이 되고 하나님께서 약속한 복을 누리려면 뼈를 깎는 수고가 우리에게 있어야 합니다. 우리 가정을 행복하게 만들려면 그냥 이루어지는 것이겠습니까? 내가 희생하고 내가 수고하고 내가 땀 흘리고 나의 모든 것을 내려놓아야 우리 가정이 행복한 가정이 될 수 있는 거 아닙니까? 우리 교회가 부흥하려면 내가 죽어야 우리 교회가 부흥하는 거 아닙니까? 여러분, 교회가 부흥하려면 내가 낮아지고 내가 숨기고 내가 희생하고 내가 애씀에 희생이 따를 때 교회가 부흥하게 되어져 있습니다. 요한복음 12장 24절 말씀입니다. 같이 읽습니다. 내가 진실로 진실로 너희에게 이르노니 한 알의 밀이 땅에 떨어져 죽지 아니하면 한 알 그대로 있고 죽으면 많은 열매를 맺느니라. 아멘. 여러분, 물질을 심으면 반드시 물질을 거두게끔 되어 있습니다. 나의 재능을 심으면 하나님께서 더 큰 재능으로 우리에게 축복을 주십니다. 내가 수고를 심으면 나에게 더 좋은 건강으로 하나님의 은혜를 베푸십니다. 내가 사랑으로 심으면 풍요로움의 은혜를 우리에게 주십니다. 내가 용서를 심으면 하나님은 우리에게 화평의 열매를 우리에게 주신다 하는 것입니다. 그러기에 꿈을 꾸는 사람은 땀 흘리는 것을 두려워하지 않습니다. 그러기에 약속의 말씀을 붙드시고 꿈을 꾸시면서 기도하시고 땀을 흘리시기를 바랍니다. 세 번째, 이렇게 하면서 우리에게 꼭 필요한 것이 한 가지가 있습니다. 무엇인지 아십니까? 시간이 필요합니다. 시간이 필요합니다. 열매가 거두어지려면 시간이 있어야 열매가 거두어집니다. 자, 1절 말씀 한번 돌아가서 보겠습니다. 1절입니다.
3대 시작. 여호와께서 시온의 포로를 돌려보내실 때에 우리는 꿈꾸는 것 같았다. 여러분, 이스라엘 백성들이 70년 동안 하나님이 주셨던 그 약속의 말씀들, 선지자들이 선포했던 그 약속의 말씀을 들고 그래도 기도해야 된다고 말씀하셔서 그들이 끝까지 하나님 앞에 기도하고 그 1500km나 떨어져 있는 그곳에서 우리가 언젠가는 돌아갈 것이다. 언젠가는 하나님이 회복시켜 줄 것이다. 언젠가는 우리가 예루살렘에 가서 성전 앞에서 하나님 앞에 예배 드릴 그날이 올 것이다. 이렇게 꿈을 꾸면서 그들이 기도했는데 어느 날 갑자기 70년이라는 시간이 차고 나니까 어느 날 갑자기 꿈꾸는 것처럼 그것이 성취되었다라고 그렇게 지금 말씀을 하고 있다라고 하는 이야기. 나도 생각지 못한 시간이에요. 자, 2절 말씀에 이렇게 설명을 하고 고백을 합니다. 그때에 우리 입에는 웃음이 가득하고 우리 혀에는 찬양이 찼었도다. 그때에 문나라 가운데서 말하기를 여호와께서 그들을 위하여 큰 일을 행하셨다 하였도다 라고 말합니다. 여기 보니까 그때란 말이 계속 반복해 나오잖아요. 자기도 알 수 없었어요. 언제 이루어질는지 몰랐었어요. 그런데 하나님이 시간이 되니까 그때에 하나님의 그 약속의 말씀을 이루어 성취케 하여 주셨다라고 하는 말씀. 여러분, 약속의 말씀을 붙들고 꿈을 꾸고 기도하니까 땀을 흘려 애를 쓰니까 시간이 되었을 때 하나님께서 갑작스럽게 하나님께서 그 꿈들을 이루어 주셨다라고 말씀하고 있습니다. 자, 6절 말씀입니다. 6절 말씀을 보면 이렇게 우리에게 설명하고 있어요. 울며 씨를 뿌리러 나가는 자는 반드시 기쁨으로 곡식단을 가지고 돌아오리로다. 여기서 울며 씨를 뿌렸다라고 하는 이 말은요, 이중 부정사로 되어 있습니다. 다시 말하면 어떤 행동을 계속적으로 하고 있다는 거예요. 여러분, 이스라엘 백성들이 울며 씨를 뿌리는 일들을 계속 해왔다는 거예요. 한 번 하고 안 되니까 아이고 하나님 우리 기도 안 들으시네요. 한 번 뭐를 해놓고 안 된다고 하나님 왜 내 기도를 안 들어주십니까? 이렇게 원망한 게 아니고요. 여러분, 봄에 씨앗을 뿌려놓고 가을이 가야 열매가 맺혀지는 거 아닙니까? 그냥 봄에 씨앗 뿌렸다고 그 다음날 열매 안 맺혔다고 다 뽑아버리고 씨앗을 다 엎어버리면 열매 맺혀지는 겁니까? 여러분, 씨앗을 뿌렸으면 기다려야지. 하나님의 시간, 하나님의 때에 기다려야 열매가 맺히게끔 되어져 있습니다. 끝까지 포기하지 않고 씨를 뿌리겠다고 하는 결단이 바로 이들의 고백이었다라고 하는 것입니다. 여러분, 때로는 우리가 매년 하는 일이 그냥 반복되는 단조로운 일처럼 보일 수가 있습니다. 그래도 계속 씨를 뿌려야 합니다. 여러분, 우리가 매일 울고 있는 나의 삶이 너무나도 슬프고 안타까운 일일지 모르지만 그럴지라도 계속 씨를 뿌려야만 합니다. 전혀 변화가 일어나지 않는 바로 그런 지속적인 반복되는 삶이 나의 눈물이 내 앞을 가리우는 바로 그런 일들이 계속 일어날지라도 씨앗을 뿌려야 열매가 맺혀지는 거 아닙니까? 씨앗을 뿌려놓지 않고 열매를 거두겠다고 기다리는 어리석은 사람이 되어서는 안 된다라고 하는 이야기. 여러분, 아브라함은 하나님의 약속의 말씀을 붙들고 25년 동안 자식 없었지만 하나님의 약속을 붙들고 기다렸잖아요. 그래서 이삭을 얻은 거 아닙니까? 여러분, 요셉 포로로 잡혀와서 13년 동안 억울한 삶을 살아왔는데 하나님께서 총리로 그를 세우셨던 거 아닙니까? 여러분, 다윗 하나님께서 기름 부어 왕으로 세웠는데 17년 동안 도망 다니고 망명 가고 미친 척하고 그렇게 살았잖아요. 결국은 하나님이 그를 왕으로 세우시고
선왕으로 하나님이 그를 인도하셨던 거 아닙니까? 모세는 40년 동안 하나님께서 방황하게 만드셨고 80세가 되었을 때 민족의 지도자로 이끌었던 거 아닙니까? 여러분, 노아 120년 동안 누구 하나 알아주지 않지만 방주를 지었지 않습니까? 그래서 인류를 구원케 하는 길을 만들어 놓았던 거 아닙니까? 여러분, 갈렙 45년 동안 묵묵히 자기 길을 걸어가고 약속의 땅을 성취했던 거 아닙니까? 지금 세계적인 부자라고 일컬어지고 있는 빌 게이츠, 여러분, 이 빌 게이츠는요 그냥 어느 날 하루아침에 하늘에서 뚝 떨어진 부자가 아닙니다. 그는 창립 초기부터 빌 게이츠를 비롯한 거의 모든 직원들이 매일 18시간씩 일을 했습니다. 그 결과 마이크로소프트사가 세계 최고의 컴퓨터 기업이 되었고, 마이크로소프트사에 입사했던 100만 장자가 되었던 사람이 무려 9,000명이 넘는다고 합니다. 가정도 교회도 사업도 마찬가지입니다. 누군가가 여러분에게 주어져 있는 그 시간, 때가 되면 하나님께서 반드시 이루어 주실 것입니다. 때로는 실패의 과정, 때로는 무명의 과정, 때로는 고난의 기간들을 지나야 합니다. 용광로를 통과하지 않고는 절대로 순금을 얻을 수는 없습니다. 여러분, 차인표 집사님 아시지요? 이분은 KBS 15기 탤런트 시험을 쳤는데 낙방을 했다고 합니다. 한국영상원에서 연기 과정을 배울 때 담당자로부터 일찌감치 포기해라. 당신 그 말투, 그 언어 가지고는, 또 당신 그 몸짓은 너무 이게 부자연스러워, 도저히 연기자로는 도저히 안 돼. 그런 소리를 들었던 사람이에요. 여러분, 폰 브라운이라고 하는 사람은요 6만 5천 번 실패 끝에 로켓을 개발했던 사람입니다. 월트 디즈니, 여러분, 디즈니랜드 설립 계획서를 가지고 320여 곳을 찾아다녔는데 은행과 투자회사로부터 다 거절을 당했습니다. 너는 도저히 실현할 수 있는 일이 아니다, 그렇게 판정을 받은 거예요. 아마 여러분이 자주 다니시고 있는 커피 전문점, 바로 이 스타벅스, 이것이 탄생하기까지는요 242명을 찾아다녔는데 217명으로부터 투자 거절을 당했다고 합니다. 열매를 거두려면 땀을 흘려야 시간이 필요합니다. 어느 날 아침에 하늘에서 뚝 떨어지는 그런 일은 없습니다. 성경 한번 읽으실까요? 이사야서 60장 22절 말씀입니다. 시작. 그 작은 자가 1000명을 이루고 그 약한 자가 강국을 이룰 것이라. 때가 되면 나 여호와가 속히 이루리라. 아멘. 더 좋은 미래를 원하시나요? 꿈을 꾸십시오. 하나님의 약속에 말씀을 붙들고 꿈을 꾸시고 기도하십시오. 그리고 땀을 흘리십시오. 그리고 기다리십시오. 반드시 하나님이 그 약속의 말씀대로 이루어 주실 것입니다. 성경 한 구절 읽고 말씀을 마치겠습니다. 6절 말씀인데요, 여러분, 울며 씨를 뿌리러 나가는 자, 이 자라고 할 때 자기 이름을 넣어서 한번 읽어보겠습니다. 시작. 울며 씨를 뿌리러 나가는 신건일이는 반드시 기쁨으로 그 곡식단을 가지고 돌아오리로다. 아멘. 다시 한번 읽습니다. 울며 씨를 뿌리러 나가는 신건일이는 반드시 기쁨으로 그 곡식단을 가지고 돌아오리로다. 아멘. 아멘. 아버지 하나님, 은혜를 감사합니다.
어떤 난관, 실패, 고난, 억울함이 닥쳐와도 끝까지 포기하지 않고 그 꿈을 심어가는 우리 되게 하여 주시옵소서. 반드시 하나님께서 더 좋은 미래를 우리로 인도해 주실 줄 믿습니다. 우리 성도들 정말 최선을 다하여 여기까지 달려왔습니다. 우리가 꿈을 가지고 땀을 흘리고 기다리고 있습니다. 하나님 속히 이루어 주시옵소서. 예수 그리스도의 이름으로 기도합니다. 아멘.